އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅިގެން އަޅުމެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖް ބައްލަވަން ތިބޭ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ލައިވް ކަވަރޭޖްގެ މި ވަގުތުގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަތޮޅުގެ ބައެއް ރަށްތަކަށް މި ކުރައްވާ ޒިޔާރަތުގަ މިއަދު މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް މިވަނީ ހއ. އަތޮޅުގެ ދެ ރަށަކަށް ވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހއ. އުތީމަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މިއަދު އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަވަނީ ހއ. މުރައިދޫއަށް. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހއ. ފިއްލަދޫއަށް ވަޑައިގެންފަ. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަތޮޅުގެ 10 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅަކީ މި ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން މި ރައްޔިތުންގެ މިހުރި ކަންބޮޑުވުންތައް އަޑުއެއްސެވުމަށްޓަކާ، އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ދަތުރުފުޅެއްކަން ފާހަގަ ކޮށްލެވޭ. މި ދަތުރުފުޅުގަ ކުރިން ވެސް އަޅުމެން ފާހަގަކުރިހެން މިއަދު މި އެމަނިކުފާނު މިވަނީ މިހާތަނަށް ދެ ރަށަކަށް ވަޑައިގަންނަވާފަ. އަދި ކުރިއަށް އެމަނިކުފާނު ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ހއ. އުތީމަށް. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އުތީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމާ އެކީގަ މި އުތީމުން އެމަނިކުފާނަށް މި މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ކުރިއަށްދާގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ އެކި ރަށްރަށުގަ މިހުރި މި ރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މީގެ އިތުރުން މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވަމުން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގަތުމަށް ފަހުގަ މި އުތީމުގަ މި އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ މި އެޅުން އޮންނާނެ. އަދި މީގެ އިތުރުން އުތީމުގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުން ވެސް ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދާނެ. މީގެ އިތުރުން ހަމަ މި އުތީމުގަ ވެސް އެމަނިކުފާނު ކައުންސިލް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރައްވާނެ. އަދި މީގެ އިތުރުން އުތީމުގެ މި ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރެއްވުން ކުރިއަށް ދާނެ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ރަށްރަށަށް މި ދިމާވެފަވާ އެކި އެކި ކަންތައްތައް ބައްލަވާ، މި އެ ކަންކަމަށް މި ސަރުކާރުގެ ފަރާތުން މި ދެވޭނެ އެހީތެރިކަމާ ގުޅޭގޮތުން ދަނީ މި ވާހަކަ ދައްކަވާ ވަރަށް އުއްމީދީ ވާހަކަތަކެއް ހިއްސާ ކުރައްވަމުން. ދެން އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އެންމެ ފުރަތަމަ މި ވަޑައިގަތީ މުރައިދޫއަށް. މުރައިދޫއަށް ވަޑައިގަތުމަށް ފަހުގަ މި މުރައިދޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މިވަނީ މި ސަރުކާރުން މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާ އިރުގަ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަނީ މި ޕްލޭނަކާ އެކު ކަމަށާ އެ ކަންތައްތައް މި ރައްޔިތުންނަށް އެންމެ މަންފާ ވާނެ ގޮތަކަށް ބައްލަވާ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި އެންމެ އިސްކަމެއް ދެއްވާ ކަންކަމަކީ މި އެވަގުތަކު މި ރައްޔިތުންނަށް ބޭނުންވެފަވާ ކަންކަން ކޮށްދިނުން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މިވަނީ ވިދާޅުވެފަ. ދެން މި ތަރައްގީގެ މަޝްރޫއުތައް އަދި ރަށްރަށަށް މި ވެފަވާ ވައުދުތައް ބާރު ސްޕީޑްގަ ކުރިއަށް ދާނެ އަހަރަކަށް މި އަހަރު ވެގެން ދާނެ ކަމާ، އެ މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި އަހަރު ވެގެން ދާނެކަން ފާހަގަ ކުރައްވާފަ. ދެން މި ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ރަށްރަށުގަ ފެށި އެ މަޝްރޫއުތައް ހުއްޓިފަވާ ކަމާ އަދި އެ މަޝްރޫއުތައް ހުއްޓިފަ ހުރީ ފައިސާ ނުލިބުން ފަދަ ކަންކަމާ އަދި އެ ދަތިތައް ހައްލުވެ މިހާރު މި އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް އަލި މަގެއް ފެނިފަވާ ކަމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ފާހަގަ ކުރައްވާފަ. ދެން ރައީސް ވިދާޅުވެފަވާ ގޮތުގަ މި ރައްޔިތުން އެންމެ އެދޭ ކަންކަމަށް އިސްކަން ދެއްވައިގެން މި ކަންތައްތައް ކުރާއިރު މެދު ރާސްތާޔާ އަދި މީގެ އިތުރުން މި ދުރު ރާސްތާގެ ޕްލޭނާއެކު ކުރިއަށް ދާކަމާ ކޮންމެ ކަމެއް ވެސް ކުރައްވަނީ ސަރުކާރުން ވަރަށް ބޮޑަށް އެ ކަމެއް ތަރުތީބުކޮށް ޕްލޭނެއްގެ ދަށުންކަން ހަމަ ރައީސް މިވަނީ ފާހަގަ ކުރައްވާފަ. ދެން ހަގީގަތުގަ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ވެސް ހަމަ މި ރަށްރަށުގެ ރައްޔިތުން މި އެ ރަށްރަށަށް އެންމެ ބޮޑަށް މި ދަތިވާ ކަންކަން ނުވަތަ ރައްޔިތުން ބޭނުންވާ ކަންކަން ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން އޮޅުން ފިލުވާ އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ކޮށްދެވޭނެ ކަންތައްތައް އޮޅުން ފިލުވާ އެ ކަންކަން ވީހާވެސް ގާތުން މި ވީހާވެސް އަވަހަކަށް ކޮށްދިނުމުގެ މި ބޭނުމުގަ ފައްޓަވާފަވާ ދަތުރުފުޅުތަކެއް މި ދަތުރުފުޅުތަކަކީ. ދެން އަޅުމެންނަށް ފެނިގެން ދޭ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ އެމަނިކުފާނުގެ އަރިހުގަ ހަމަ މި އެކި އެކި ވަޒީރުން ވެސް މިދަނީ ބައިވެރިވެވަޑައިގަންނަމުން. އެގޮތުން ހަމަ މި އެ ދާއިރާތަކަށް ނުވަތަ އެ ރަށްތަކަށް ދިމާވެފަ މިހުރި މައްސަލަތައް މި ވަޒީރުން މެދުވެރިކޮށް މި އެ ކަންކަމުގަ ސަރުކާރުގެ ފަރާތުން ވެދެވޭނެ އެހީތެރިކަމަކީ ކޮބާތޯ ބައްލަވާ މި އެ ކަންކަން އަވަސް ކުރައްވާ އަދި ރައްޔިތުންނަށް މި ދިމާވެފަވާ ދަތިތައް ހައްލުކޮށްދެވުމަށްޓަކާ ހަމަ މި ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މި ކަންތައްތައް ތަރުތީބު ކުރައްވަމުން ގެންދަވާތަން އަޅުމެންނަށް ފެނިގެންދޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ހއ އަލިފް އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅަކީ ތިންދޫގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މި ހއ އަލިފް އަތޮޅުގެ 10 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މިއަދު މި ރައީސުލްޖުމްހޫރިއްޔާ މިހާތަނަށް އައިއިރު މިވަނީ ހއ އަލިފް އަތޮޅުގެ ދެ ރަށަކަށް ވަޑައިގަންނަވާފަ. ދެން ކުރިއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ހއ އަލިފް އުތީމަށް. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދޭ މި ރަށްރަށުގަ މި ކައުންސިލްތަކުގެ އިމާރާތްތައް މި ބާވެ ހަލާކުވެފަވާ ނުވަތަ ގިނަ ދުވަސް ވެފަވާ ކައުންސިލްގެ އިމާރާތްތައް މި މަރާމާތުކޮށް، އާ އިމާރާތްތައް އެޅުމުގެ މަސައްކަތް ވެސް ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން މިދަނީ ކުރައްވަމުން. އެގޮތުން މި ފިއްލަދޫއާ އަދި މީގެ އިތުރުން މި މުރައިދޫގަ މި ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ މި ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު ހަމަ މި ދެ ރަށުގަ ވެސް ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ މިވަނީ އަޅުއްވާ ދެއްވާފަ. ދެން ހަގީގަތުގަ މި މަޝްރޫޢުގެ ދަށުން މިހާތަނަށް މި ޖާގައިގެ ދަތިކަން ދިމާވެފަވާ އަދި ބާވެފަ ހަލާކުވެ މި ފަވާ މި ކައުންސިލް އިދާރާތައް މި އާ އިމާރާތްތައް އެޅުމުގެ މަސައްކަތް ހަމަ ސަރުކާރުން މިދަނީ ކުރައްވަމުން. އެގޮތުން ސަރުކާރުގެ އަމާޒަކީ މިގޮތަށް ހާލަތު ދަށްކޮށް ހުރި ހުރިހާ ރަށެއްގެ ކައުންސިލް އިދާރާތަކަށް މި ދައުރުގެ ތެރޭގަ އާ އިމާރާތްތައް ގާއިމްކޮށްދެއްވުން ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އެގޮތުން މި ރަށްރަށުގެ ކައުންސިލްތަކުގެ ޖާގައިގެ މައްސަލަ ހައްލުކޮށްދެއްވުމަށް ސަރުކާރުން މި ފައްޓަވާފައިވާ މަސައްކަތުގެ ދަށުން 105 ރަށެއްގެ ކައުންސިލް އިމާރާތްކުރުމަށް މިހާތަނަށް ވަނީ އިއުލާންކޮށްފަ. އަދި މި 105 ރަށުގެ މަސައްކަތް ނިމޭއިރު ޖުމްލަކޮށް 70% ކައުންސިލްގެ ޖާގައިގެ މައްސަލައަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް މި ސަރުކާރުން އެބަ ވިދާޅުވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި އަޅުމެންނަށް ފެނިގެންދޭ މިހާތަނަށް ހަމަ މި އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވާ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް މިވަނީ މި 190އަށް ވުރެ ގިނަ ކައުންސިލްތަކާ އެމަނިކުފާނު މިވަނީ ބައްދަލު ކުރައްވާފަ. އަދި ރަށްރަށަށް މި ދިމާވެފަވާ މި ދަތިކަން މިސާލު މަގުތަކަށް މި ދިމާވެފަވާ މި ދަތިތަކާ އަދި މީގެ އިތުރުން މި އެ ރަށްރަށުގަ މި ބޯހިޔާވަހިކަމުގެ މައްސަލަތަކާ އަދި މިނޫނަސް މި ރަށްރަށަށް މި ދިމާވެފަވާ މައްސަލަތައް ހައްލުކޮށްދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގާތުން އެ ރަށްރަށުގެ ރައްޔިތުންނާ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރައްވާ އެ ކަންކަން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އޮޅުންފިލުވަމުން ދާތަން އަޅުމެންނަށް ފެނިގެންދޭ. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ރަށްރަށުގަ މި ބީއެމްއެލްގެ އޭޓީއެމްތައް ގާއިމްކުރުމުގެ މަސައްކަތް ވެސް މިދަނީ ކުރަމުން. އެގޮތުން ހަމަ މި ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި މީގެ އިތުރުން ބޭންކް އޮފް މޯލްޑިވްސްއާ ދެމެދުގަ ހަމަ ސޮއި ކުރެވި، މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަކީ މި ސަރުކާރުގެ ވަރަށް މުހިއްމު ވައުދުފުޅެއް. އެގޮތުން މި ވައުދުފުޅާ އެއްގޮތަށް ހަމަ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް ވަރަށް ގިނަ ރަށްރަށެއްގަ ހަމަ މި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ ހަމަ މި ވަނީ ސޮއި ކުރެވިފަ. އެގޮތުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ހއ އަލިފް އަތޮޅަށް ފައްޓަވާފަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ހއ އަލިފް މުރައިދޫގަ ބޭންކް އޮފް މޯލްޑިވްސް ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމަށް އެރަށު ކައުންސިލާއެކު ވެސް އެއްބަސްވުމެއްގަ މި ވަނީ ސޮއިކޮށްފަ. މުޅި ރާއްޖެއަށް މި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހިދުމަތް ފޯރުކޮށްދިނުމުގެ މި މަސައްކަތް އިފްތިތާޙްކޮށްފަ ވަނީ މިދިޔަ އަހަރުގެ މި ނޮވެމްބަރު މަހުގެ ތެރޭގަ. މި މަޝްރޫޢާއެކު ރައްޔިތުންގެ މާލީ ބާރުވެރިކަން އިތުރުކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރުމަށް ހަމަ ސަރުކާރުން މިވަނީ ރާވާފަ. ދެން ބޭންކް އޮފް މޯލްޑިވްސް މިހާރު ރާއްޖޭގެ 90 ރަށެއްގަ 150 އޭޓީއެމް ބަހައްޓައިގެން ހިދުމަތް ފޯރުކޮށްދެމުން އެބަދޭ. އަދި މިއަހަރުގެ މާޗް މަހުގެ ނިޔަލަށް 17 ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ވެސް ހަމަ ބޭންކް އޮފް މޯލްޑިވްސް މަސައްކަތް ކުރަމުން އެބަދޭ. ހަގީގަތުގަ މި މަޝްރޫޢުތަކާ އެކީގަ މި އެންމެ މުހިއްމު އެއް ބޭނުމަކީ މި ރަށްރަށުގަ ރައްޔިތުންނަށް އެ ރަށްރަށުގަ ތިބެގެން މި އަސާސީ ހިދުމަތްތައް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން. މި ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން މި ރަށްރަށަށް މިގޮތަށް ދިމާވެފަވާ މައްސަލަތައް ހައްލު ކޮށްދެއްވާ އެ ކަންކަމަށް އަލި މަގެއް ހޯދާ ދެއްވުމަށްޓަކާ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާތަން އަޅުމެންނަށް ފެނިގެންދަނީ. މީގެ އިތުރުން ހަމަ މި ފުލުހުންގެ ހިދުމަތް ރަށްރަށުގަ ގާއިމްކޮށް، މި ކޮންމެ ރަށެއްގަ ވެސް މި ފުލުހުންގެ ހިދުމަތް ލިބޭނެ ގޮތް ހަމަޖެއްސެވުމަށްޓަކާ ސަރުކާރުން ދަނީ މަސައްކަތް ކުރައްވަމުން. އެގޮތުން އެ ރަށަކަށް، އެ ރަށެއްގެ އާބާދީއަށް ބޭނުންވާ މިންވަރަށް އެ ރަށުގަ ފުލުހުން މި ބޭތިއްބުމަކީ މި ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް. އަދި އެ ކަމަށްޓަކާ ހަމަ މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާތަން އަޅުމެންނަށް އެބަ ފެނިގެންދޭ. އެގޮތުން މިއަދު މި މުރައިދޫގަ އަލަށް ގާއިމްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާވެސް މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ މި އަޅާފަ. އެގޮތުން މުރައިދޫ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ މި އެޅީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި މުރައިދޫގަ މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތެއްގަ. މިހާރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތައް މި ދައްކާލަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް އުތީމަށް މި ވަޑައިގަންނަވާ މަންޒަރު. ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ހަމަ އެ ރަށުން އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާ މަންޒަރު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގަތުމަށް ފަހުގަ އުތީމުގަ ކުރިއަށްދާ ބައެއް ހަރަކާތްތަކަށް އަޅުމެން ބަލާލާ އިރުގަ ހަމަ އުތީމުގަ އަލަށް މި އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން އޮންނާނެ. އަދި މީގެ އިތުރުން އުތީމުގަ އަލަށް މި އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާވެސް އަޅުއްވާ ދެއްވާނެ. މީގެ އިތުރުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވާ ކޮންމެ ރަށެއްގަވެސް ހަމަ އެ ރަށުގެ ކައުންސިލްއާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ މި ދަނީ ބައްދަލު ކުރައްވަމުން. މީގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ މި ރައްޔިތުންގެ ކަންތައްތައް އެންމެ ގާތުން މި ބަލާ ދެނެގަނެ އެ ކަންކަން މި އިނގޭނެ ބަޔަކަށް ކައުންސިލްތައް ވުމާ އެކީގަ ކައުންސިލް މެދުވެރިކޮށް ރަށުގެ ރައްޔިތުންނަށް މި ދިމާވެފަވާ މި ދަތިތައް އޮޅުންފިލުވާ އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ވެދެވޭނެ އެހީތެރިކަން މި އޮޅުންފިލުވުން. އަދި މީގެ އިތުރުން ހަމަ ކޮންމެ ރަށެއްގެ ވެސް މި ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ މިދަނީ ބައްދަލުކުރަމުން. އެގޮތުން އުތީމުގަ ވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރަމުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން ހަމަ އުތީމުން މި ރައީސުލްޖުމްހޫރިއްޔާ މަރުހަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދާގޮތް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންގެ ޓީމުން މުއާޒަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އޮތީ މަތީ އުތުރުބުރީގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނުގެ ތިންވަނަ މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަންނަވަނީ ހއ. އަލިފް އުތީމަށް. އަދި އެ ތަކުރުފާނަށްޓަކާ އަޅުގަނޑުމެން މުޅި ރާއްޖެ ފަޚުރުވެރިވާ ހއ. އަލިފް އުތީމަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީހުގަ މުހިއްމު ކަންކަން ފާހަގަކޮށްލެވޭ ރަށެއް. އަދި ހއ. އަލިފް އުތީމު މި ވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ މަރުހަބާ ދެންނެވުމަށްޓަކާ މުޅި ރަށު ތެރެ ޒީނަތްތެރިކޮށްފައިވާއިރު، ރައީސަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަގުތު ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ ތިލަދުންމަތީ އުތުރުބުރީގެ ބައެއް ރަށަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުގަ 10 ރަށަށް ވަޑައިގަންނަވާއިރުގަ މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާ. މި އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތިންވަނަ މަންޒިލް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގެން އުތީމުގަ ބައެއް މަޝްރޫޢުތައް ފެއްޓެވުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން އުތީމުގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމާ އަދި ފުލުހުންގެ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން އުތީމުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ބެހެއްޓުމުގެ އެއްބަސްވުން ކައުންސިލާއެކު ބެންކް އޮފް މޯލްޑިވްސުން ކުރިއަށް ގެންދާ ގޮތަށް ވެސް ވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަޖެހިފަ. މި ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ ކަންކަން އެގޮތުގަ ކުރިއަށްދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. މިގޮތުން ރައީސް ވަޑައިގަންނަވާ ކޮންމެ ރަށެއްގަ ވެސް އެ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންފައިވާ ވައުދުތައް އެގޮތުގަ ކުރިއަށްދާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން ގެންދަވާ. އަދި އެ ރަށަކަށް އެންމެ މުހިއްމު ވާނެ މަޝްރޫޢުތަކަށް އިސްކަން ދެއްވައިގެން މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. މިގޮތުން ރައީސް މިއަދު އެންމެ ފުރަތަމަ ވަޑައިގަތީ ހއ. އަލިފް މުރައިދޫއަށް. މުރައިދޫގެ ތަރައްގީގަ ރައީސް އެންމެ ފުރަތަމަ ވިދާޅުވެފަ ވަނީ އެރަށުގެ ތަރައްގީގަ އިސްކަން ދެއްވާނީ އެރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ މަޝްރޫޢު ކަމުގަވާ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢަށް ކަމަށް. ފިއްލަދޫއަށް ވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަ ރައީސް ވިދާޅުވީ، ފިއްލަދޫގަ އެންމެ އިސްކަން ދެއްވާނީ ރައްޔިތުން އެންމެ ބޭނުންވާ މަޝްރޫޢު ކަމަށްވާ އެރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢަށް ކަމަށް. ސަރުކާރުގެ މުހިއްމު ސިޔާސަތަށް އަލިއަޅުއްވާލައްވާ ރައީސް ވިދާޅުވެފައިވާ ގޮތުގަ މި ސަރަހައްދަކީ ޓޫރިޒަމަށް ވަރަށް މުހިއްމު ސަރަހައްދެއް. އަދި ރާއްޖޭގެ ޓޫރިޒަމް ސިނާއަތަށް ބަލާއިރުގަ އެންމެ ކުރިއަރާފަ ނުވާ އެއް ސަރަހައްދަކީ ހއ. އަލިފް އަދި ހއ. ދާލުގެ މި ސަރަހައްދު. އަދި މި ސަރަހައްދަށް ޓޫރިޒަމް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ ޚާއްޞަ ޕްލޭނެއް އެބައޮތް. މިގޮތުން ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓު، އިންޓަރނޭޝަނަލް ފެންވަރުގަ ތަރައްގީ ކޮށް ނިމިގެން ދާއިރުގަ އެކަމުގެ ފީސިބަލް މަސައްކަތެއް ގޮތުގަ މި ސަރަހައްދަށް ޓޫރިޒަމް ގެނައުމަކީ ރައީސްގެ ތަސައްވުރެއް. މިގޮތުން ރަށްރަށުގެ ފަޅުގަ ރިސޯޓް ތަރައްގީ ކުރުމާ އަދި މި ރަށް ސަރަހައްދުގެ އެހެނިހެން ރަށްރަށުގަ ވެސް ފަތުރުވެރިކަން ތަރައްގީކޮށް ފުޅާކުރުން ހިމެނޭ. އަދި އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންގޮސް މި ދައުރުގެ ތެރޭގަ ޓޫރިޒަމް އެންމެ ފައްކާވެފަ އޮތް ސަރަހައްދަކަށް ހއ އަދި ހދ ހައްދަވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި ސަރުކާރުތަކުގެ ވަރަށް ގިނަ މި ދާއިރާ މި ސަރަހައްދަށް ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށް ވައުދުވެ އެހެންނަމަވެސް ރައީސް ވިދާޅުވެފަ ގޮތުގަ އެމަނިކުފާނު ވެވަޑައިގެންފަވާ ހުރިހާ ވައުދަކީ ވެސް ފުއްދަވާނެ ވައުދެއް. އެހެންކަމުން މި ސަރަހައްދަށް ފަތުރުވެރިކަން ގެނައުމަށް ކުރާ މަސައްކަތާ އަދި އިޤްތިޞާދީ އެހެނިހެން ހަރަކާތްތައް ވެސް މި ސަރަހައްދުގަ ފުޅާ ކުރައްވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އެގޮތުން މަސްވެރިކަމުގެ ސިނާއަތް ސިންދަފާތު ކުރުން ފަދަ ކަންކަން ވެސް ހިމެނޭ. އެކަމުގަ ހއ އަލިފްގެ މި ރަށްރަށަކީ ވަރަށް މުހިއްމު ސަރަހައްދެއް ގޮތުގަ އަދި އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯނެއްގެ ގޮތުގަ ނުވަތަ އުތުރުގެ އެންމެ އުތުރުގެ ހަތަރު އަތޮޅަކީ އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯނެއް ތަރައްގީ ސަރަހައްދީ ތަރައްގީގެ ސަރަހައްދެއް ގޮތުގަ ރައީސް ވަނީ ކަނޑައަޅުއްވާފަ. އެހެންކަމުން މި ސަރަހައްދު އެގޮތަށް ތަރައްގީ ކުރައްވާނެ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސް އެންމެ ފަހުން ދެއްކެވި ވާހަކަފުޅަށް ބަލާއިރުގަ، ޓޫރިޒަމްގެ ބޭނުމަށް މި ދޫކުރާ ބިންތައް ވީހާވެސް ކުޑަ އިންޓްރެސްޓް ރޭޓުގަ އެތަންތަނަށް އިންވެސްޓްކޮށް، ތަރައްގީ ކުރެވޭނެ ގޮތް ފަހިކުރައްވާނެ ކަމުގަ އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި މިގޮތުން، ރައީސް ވިދާޅުވެފަ ވާގޮތުގަ 3%އަށްވުރެ ކުޑަ އިންޓަރެސްޓް ރޭޓުގަ ލޯނު ދޫކުރުމަށް ވަނީ ނިންމަވާފަ. އެކަން ރައީސް ވަނީ ހއ އަލިފް ފިއްލަދޫގަ ދެއްކެވި ވާހަކަފުޅުގަ އިއުލާން ކުރައްވާފަ. އަދި ފިއްލަދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މުހިއްމު މަޝްރޫއެއް ވެސް އިފްތިތާޙް ކޮށްދެއްވާފަ. އެއީ މަގޭ ސޯލާގެ ނަމުގަ، ތިމާވެއްޓާ ބެހޭ ވުޒާރާއިން ކުރިއަށް ގެންދާ މަޝްރޫއު ރައީސް ވަނީ އެރަށުގަ އިފްތިތާޙް ކޮށްދެއްވާފަ. ރާއްޖެއަކީ އިއާދަކުރަނިވި ހަކަތަ ހާއްސަގޮތެއްގަ، ތިމާވެއްޓާ ރައްޓެހި ހަކަތަ ބޭނުންކުރާ ޤައުމަކަށް ހެދުމަށްޓަކާ ރައީސް ގެންގުޅުއްވާ ތަސައްވަރުގެ ތެރޭ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ވަކި އިންސައްތައެއް ނުވަތަ ވަކި މިންވަރެއް އިއާދަކުރަނިވި ހަކަތައިން ބޭނުންކުރާ ގޮތަށް ވަނީ ކަނޑައަޅުއްވާފަ. އަދި ރައީސްގެ ތަސައްވަރުގަ ފަތުރުވެރިކަން ނުވަތަ އިޤްތިޞާދީ ހަރަކާތްތައް ވެސް ކުރިއަށް ގެންދާއިރުގަ، އިއާދަކުރަނިވި ހަކަތާގެ ތެރެއިން އެ މަޝްރޫއުތައް ފުޅާކުރެއްވުމަށްޓަކާ ވެސް ސަރުކާރުން ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. އެހެންކަމުން ޓޫރިޒަމާ އަދި އެނޫންވެސް އިޤްތިޞާދީ ހަރަކާތްތައް ފުޅާކުރާއިރުގަ، މިދެންނެވި ގޮތަށް އިއާދަކުރަނިވި ހަކަތާގެ ވިސްނުމުގަ އޭގެ ތެރެއިން ހަކަތަ އުފައްދާ ގޮތަށް މި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާ ގޮތަށް ވަނީ ނިންމަވާފަ. މިފަދަ ބައެއް މަޝްރޫއުތައް ރައީސް ވަނީ އިއުލާން ކުރައްވާފަ. ބައެއް ރަށްރަށުގަ، މި އުފައްދާ ކަރަންޓަކީ ހަމަ އިއާދަކުރަނިވި ހަކަތައިން އުފައްދާ ކަރަންޓަށް ހެދުމަށްޓަކާ ވެސް ސަރުކާރުން ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން އަންނަކަން ފާހަގަކޮށްލަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ އުތުރުބުރީގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން 10 ރަށަކަށް ވަޑައިގަންނަވާއިރު، މި އެމަނިކުފާނު ވަޑައިގަންނަވާ ތިންވަނަ މަންޒިލް ހއ އަލިފް އުތީމު. އުތީމުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ހއ އަލިފް އުތީމަށް ފައިބާ ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އުތީމު އޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހއ އަލިފް އުތީމަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދަށް އެއްވެފައިވާ ރައްޔިތުންނާ އެމަނިކުފާނު ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ. އަދި އުތީމަކީ ރާއްޖޭގެ ތާރީހުގަ މުހިއްމު ރަށެއް. ބޮޑުތަކުރުފާނު ނިސްބަތްވެ ވަޑައިގަންނަވާ ފަޚުރުވެރި ރަށަކީ ހއ އަލިފް އުތީމު. އުތީމުގެ މި ސަރަހައްދަށް ބަލާއިރުގަ ކަޅުއޮށް ފުންމީގެ ރަމްޒު ދައްކުވާދޭ ޚާއްޞަ މޮނިއުމެންޓެއް ވެސް މި ސަރަހައްދުގަ އެބަހުރި. އަދި މި ރަށަކީ ހަމަ އެކަމަށް ފަޚުރުވެރިވާ ރަށެއްކަން މި ރަށަށް އެރުމުން ވެސް ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ ގިނަ ކަންކަން އެމަނިކުފާނު ދަނީ އިއުލާން ކުރައްވަމުން. އެ ރަށެއްގެ ތަރައްގީއަށް ކުރުމަށް ރާވާފައިވާ މުހިއްމު ކަންކަން ތަފްސީލް ކޮށްދެއްވަމުން ގެންދަވާ. ހާއްސަ ގޮތެއްގަ ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގަ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތައް އާކުރައްވާ، އެކަންކަން ފުއްދަވާނެ ކަމަށް ފުރިހަމަ ޔަގީންކަން ދެއްވާ، ކޮންމެ ރަށަކަށް ވެވަޑައިގެންފައިވާ ވައުދެއްވެސް އެމަނިކުފާނު ހަނދުމަފުޅު ހުރިކަމާ އެކަންކަން ފުރިހަމަ ކޮށްދެއްވާނެ ކަމުގަ ރައީސް ގެންދަވަނީ ވިދާޅުވަމުން. މީގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމާ، ތައުލީމީ ދާއިރާއާ، ސިއްހީ ދާއިރާއާ، ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީ ކުރުމާ އަދި އެނޫންވެސް އެކި ދާއިރާތަކުން ކުރުމަށް ރާވާފައިވާ މުހިއްމު ކަންކަން ކުރިއަށް ގެންދަވާނެ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. އަދި ހާލިފް އުތީމު ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން މިދަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ވަޑައިގަންނަވާއިރުގަ ބައެއް ކުދިން ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅަށް ބައެއް ކަރުދާސްތައް ނުވަތަ ލިޔެކިޔުން ހަވާލުކުރޭ. މިކަމާ ގުޅިގެން، ރައީސަށް ނުވަތަ ސަރުކާރަށް އަމާޒުކުރާ ބައެއް ފާޑުކިޔުންތަކާ ގުޅިގެން ރައީސް ވިދާޅުވެފައިވަނީ، އެމަނިކުފާނަށް އެގޮތަށް ލިބިވަޑައިގަންނަވާ ކޮންމެ ކަރުދާހެއްގައިވެސް މައިގަނޑު ގޮތެއްގަ ހުންނަނީ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތަކާ ގުޅުން ހުރި ކަންކަން ކަމަށް، އެ ރަށަކަށް އެމަނިކުފާނު ކޮށްދެއްވާ ވައުދެއް ވަޑައިގެންފައިވާ ކަންކަން ކަމަށް، އެއީ އާ ވައުދުތަކެއް ނޫން ކަމަށް، އަދި ހާއްސަގޮތެއްގަ އެއީ ހާއްސަގޮތެއްގަ އެމަނިކުފާނު ވައުދެއް ވަޑައިގެންފައިވާ ކޮންމެ ވައުދަކީވެސް، ޕްލޭން ކުރެވި، އެކަން ކުރިއަށް ދާނެ ގޮތް ކަނޑައެޅި، ދިރާސާތަކެއް ހެދިގެން ވެވަޑައިގެންފައިވާ ވައުދުތަކެއް ކަމާ، އެކަން ކޮންމެ ވައުދަކީވެސް ފުއްދޭނެ ކަމަށް ޔަގީންކަން އޮވެގެން ވެވަޑައިގަންނަވާ ވައުދެއް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އެމަނިކުފާނު ރަށްރަށަށް ވަޑައިގެން މި ވެވަޑައިގަންނަވާ ވައުދުތަކާ އަދި ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގަވެސް ވެވަޑައިގެންފައިވާ ކޮންމެ ވައުދަކީވެސް ފުއްދަވާނެ ވައުދެއް ކަމަށް ވަނީ ވިދާޅުވެފަ. އަދި މިގޮތުން ރައީސް ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމަށްޓަކާ މިއަހަރުގެ ދައުލަތުގެ ބަޖެޓުގައިވެސް ވަނީ ފައިސާ ކަނޑައަޅުއްވާފަ. ޚާއްޞަ ގޮތެއްގަ ތަރުތީބު ކުރެވިގެން ވަކި ޕްލޭނެއްގެ ތެރެއިން މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައިވާ ކަމާ އެގޮތުން އެ ޕްލޭންގެ ތެރެއިން އެންމެ އިސްކަންދެއްވާ ދާއިރާތައްވެސް މިއަހަރާ އަންނަ އަހަރަށް ވަނީ ކަނޑައަޅުއްވާފަ. ވަކި އަމާޒެއް އޮވެގެން، ވަކި ޕްލޭނެއް، ވަކި ތަރުތީބެއްގެ ދަށުން އެ ހުރިހާ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމާ އަދި އެނޫންވެސް އެކި އެކި ދާއިރާތަކުން ކުރިއަށް ގެންދާ މަޝްރޫޢުތައް ހިމެނޭ. އެންމެ އިސްކަމަކަށް އޮތީ ބޯހިޔާވަހިކަމާ ގުޅުންހުރި މަޝްރޫޢުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހައުސިން މަޝްރޫޢުތައް ތަރައްގީ ކުރުން ހިމެނޭ. ރާއްޖޭގެ އިޖްތިމާޢީ މައްސަލަތަކުގެ އަސްލު ކަމުގައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ކަމަށް އެހެންކަމުން ބޯހިޔާވަހިކަން ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކުން އެ މައްސަލައަށް ހައްލެއް ހޯދާދެއްވުމަކީ ރައީސްގެ ވައުދެއް. އަދި ބޯހިޔާވަހިކަން ބޭނުން ޖެހިފައިވާ ކޮންމެ މީހަކަށް އެކަން މި ދައުރުގެ ތެރޭގަ ފުއްދަވާ ދެއްވާނެ ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުތީމަށް ވަޑައިގަތުމުން އުތީމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން. ގިނަ އަދަދެއްގެ ރައްޔިތުން ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގައި ދަނީ ބައިވެރިވަމުން. މި ރަށުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ބައްދަލުކުރުމަކީ ހަގީގަތުގަ ކޮންމެ ރަށެއްގަވެސް އެ ރައްޔިތުން އެންމެ އިންތިޒާރު ކުރާ ވަގުތުކޮޅު ރަށަށް ވަޑައިގެންފައިވާ ވައުދުތައް އާކުރައްވާ އެކަންކަން ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ލިބޭ ބައްދަލުވުމެއްގެ ގޮތުގަ ރައްޔިތުންނާއެކު ބާއްވަވާ ބައްދަލުކުރެއްވުން ވެގެން އެބަދޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ވަޑައިގެން ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލުކުރައްވާ ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް އަދި މުއައްސަސާތަކަށް ދިމާވެފައިވާ ދަތިތަކާ ގުޅޭގޮތުން އޮޅުންފިލުވާ އެކަމުގަ ހޯއްދެވޭނެ ހައްލުތައް އެމަނިކުފާނު ހުށަހަޅުއްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ ބައެއް ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ވަޒީރުން ބައިވެރިވެވަޑައިގަތުމުގެ މުހިއްމު ބޭނުމަކީ، އެ ވުޒާރާތަކާ ގުޅުން ހުރި ދާއިރާތަކުން ކުރިއަށް ގެންދާ މަސައްކަތްތައް، އޭގެ އެންމެ ފަހުގެ ތަފްސީލްތައް ރައްޔިތުންނާ ހިއްސާކޮށް، ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން މުއައްސަސާތަކާ ވެސް އަދި ކައުންސިލާ ވެސް ހިއްސާކޮށް، އެ ކަންކަން އޮތް މަރުހަލާތައް ތަފްސީލު ކޮށްދިނުން ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އާލިފް އުތީމަށް ވަޑައިގަތުމުން އުތީމު މިވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި ކުރިއަށް އޮތީ ވެސް އުތީމުގެ ބައެއް ހަރަކާތްތައް އޮތުމާއެކީ އެކަންކަން ތިބޭފުޅުންނާ ހަމަ ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން މުއާޒް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހާލިފް އުތީމަށް ވަޑައިގަތުމުން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް މި ކުރިއަށް ދިޔަ މަންޒަރު. ދެން އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ އުތީމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހޫނު މަރުޙަބާއެއް މިވަނީ ދަންނަވާފަ. އެގޮތުން މި ބަނދަރު ސަރަހައްދު ވަރަށް ބޮޑަށް ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ތައްޔާރު ކުރެވިފައިވާ މަންޒަރު އަޅުމެންނަށް ފެނިގެންދިޔަ. އަދި މީގެ އިތުރުން ހަމަ މި ރަށުގެ ކުދި ބޮޑު ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ބަނދަރު ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ނިކުމެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް އަޅުމެން ބަލާލާއިރުގަ މި ދަތުރުފުޅަކީ މި ތިންދޫގެ ދަތުރުފުޅެއް. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން ހާ އަލިފަތޮޅުގެ 10 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާފަ މިވަނީ ހާލިފް މުރައިދޫއަށް. ދެން މުރައިދޫއަށް ފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފިއްލަދޫއަށް ވަޑައިގެންފަ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަ މިވަނީ ހާލިފް އުތީމަށް. ދެން އުތީމުގަ މި ކުރިއަށްދާ ބައެއް ހަރަކާތްތަކަށް އަޅުމެން ބަލާލާ އިރުގަ، މި އުތީމުގަ އަލަށް މި އިމާރާތްކުރާ ކައުންސިލް އިމާރާތުގެ ބިންގާ މި އެޅުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. އަދި މީގެ އިތުރުން އެ ރަށުގަ އަލަށް މި އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން ވެސް ހަމަ ކުރިއަށްދާނެ. މީގެ އިތުރުން ހަމަ އުތީމު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. އަދި އުތީމުގެ ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން އުތީމުގަ ބީއެމްއެލްގެ އޭޓީއެމްއެއް ބެހެއްޓުމަށްޓަކާ ހަމަ ކައުންސިލާ ހަވާލުކުރެވިގެން ދާނެ. އަޅުމެން ހަމަ އުތީމުގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އުތީމުގަ ކުރިއަށްދާ މި ކަންތައްތައް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭނަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ރައްޔިތުންނާ ގާތަށް ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަށްޓަކާ ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅެއް. އަޅުމެންނަށް ހަމަ މި އަހަރު ފެށިގެން މިހާތަނަށް އައިރު ހަމަ މި ވަރަށް ގިނަ ރަށްރަށަކަށް އެމަނިކުފާނު މިވަނީ ވަޑައިގަންނަވާފަ. މިހާތަނަށް ހަމަ އެމަނިކުފާނު މިވަނީ 190އަށް ވުރެ ގިނަ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އެ ކައުންސިލްތަކަށް އަދި ރައްޔިތުންނަށް މި ދިމާވެފަވާ މި ކަންބޮޑުވުންތަކާ އަދި މީގެ އިތުރުން މި ދަތިތައް އޮޅުން ފިލުވާފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް އަޅުމެން ބަލާލާ އިރުގަ ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މިއަދު އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ މުރައިދޫއަށް. ދެން މުރައިދޫއަށް ވަޑައިގެން މި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ވާހަކަ ދައްކަވާފަ. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މިއަދު މި ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުން ހަމަ މި އުތީމުގަ ކުރިއަށް ޝުކުރުގެ ކިޔާ. ފަސްވުމެއް ނެތި ދެން ކިޔާ ދަސްތާ މަލުންނޭ ކިޔާ. އަދު ރައީސް މުޢިއްޒާ ހަނދުފުރާ ވެދުމެއް ކުރަން. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ، މުޢިއްޒުބެއަށް ޝުކުރިއްޔާ. ވެރިއެކޭ ތީ ހެޔޮފުޅުވީ، ޤައުމެއް އިސް މި ކުރެއްވީ. ޤައުމަށް ހެޔޮވެރިއެއްތީ، ދައުރެއް ފަހި ފެށުނީތީ. ޤައުމިއްޔަތު ދިރުވީތީ، ޤައުމެއް އަދު ހެއްވީތީ. އަދު ވަޑައިގަތުމުން ރައީސް މުޅި ރަށް އެކީ ހިނިތުންވަނީ. މަދުނުވާ ޚިދުމަތްތަކުންނޭ މިރަށަށް އުފާވެރިކަން ވަނީ. ލޯބިވާ ޤައުމަށްޓަކާތާ ލިބުނު މި ހެޔޮވެރިއެކޭ. ހޯދަދޭން ގިނަ ރުއްތައްވީ ޢަޒުމުގަ ހިތްވަރުލަނީ. ރޫޙުގަ ޤައުމަށްޓަކާ މި ހިތްވަރުން މި ނުކުންނެވީ. ފޯރިލާ ޤައުމިއްޔާ ނައުގަ ސީދާ މަގުން ކުރިއަށް ދަނީ. ދައްކަވާ އެ މިސާލުތައް ޤައުމިއްޔާ ރޫޙުން ޖޯޝުގަ ނަންގަވާ ޢިބުރަތް ދަރިންނޭ ޤައުމިއްޔަތޭ އާކޮށްލަނީ. ލެއްވެވުން ޤައުމަށް އަމާންކަން އުފުލަމުން އަތްތައް އެކީ. އެންމެ މާތްވިއްޔާ އިލާހީ ދަންނަވަން މި ދުޢާ ވަނީ. އާދެ، ދެންމެ ފެނިގެން މިދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދަންނަވުމަށްޓަކާ ހާލިފް އުތީމު ސްކޫލުގަ ކުރިއަށްދިޔަ ދަރިވަރުންތަކެއް ހުށަހަޅާދިން ޚާއްޞަ ހަރަކާތެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ހަރަކާތް ބައްލަވާލެއްވުމަށްފަހު މިހާރު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ މި ހުށަހެޅުން ހުށަހަޅާދިން ދަރިވަރުންނާ ސަލާމް ކުރެއްވުމަށްޓަކާ. އަދި ހާލިފް އުތީމު ރައީސުލްޖުމްހޫރިއްޔާއަށް މިވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ގިނަ އަދަދެއްގެ ބަޔަކު ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްފަހު، އަދި ސްކޫލުގަ ދިވެހިންގެ އާދަކާދަޔާ ދިވެހިންގެ ސަޤާފަތް ދައްކުވާދޭ ޚާއްޞަ ހަރަކާތެއް މިވަނީ ހުށަހަޅާދީފަ. އެގޮތުން ހަނޑޫ ހޮވުމާ، ހަނޑޫ ފޮޅުން، އަދި ބިންބި މުގުރުމާ، ރޯނުވެށުމާ، ފަންގި ވިނުމާ، އަދި އިހުގަ ކިޔަވާދިނުން، އެދުރުގެޔާ، ހަނޑުދެމުން ފަދަ ކަންކަން ދައްކާ، ގާތެޅުން އަދި ދާ ބަނުން ފަދަ ކަންކަން ވެސް މި ހަރަކާތުގެ ތެރެއިން ވަނީ ދައްކުވާ ދީފަ. އަދި ތޮށަލި ވިޔުން ފަދަ ކަންކަން ވެސް މި ހަރަކާތުގެ ތެރެއިން ދައްކުވާދީ. އަދި ކޮންމެއަކަސް ހަމަ އުތީމުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ކުރިއަށް އޮތީ ބައެއް މަޝްރޫޢުތައް ފެށުމުގެ ބިންގާ އެޅުން. އަދި އެ ލައިވް ކަވަރޭޖުގެ އެ ބައި ތިބޭފުޅުން ހަމަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ވަޑައިގަތުމުން އެރަށުގެ މި ސްކޫލް ދަރިވަރުން މި ހުށަހަޅާދިން ހާއްސަ އައިޓަމެއް. ދެން މި ކުރިއަށް ދެން މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މި އުތީމުގަ މި އަލަށް އިމާރާތްކުރާ ކައުންސިލް އިމާރާތުގެ ބިންގާ އެޅުން. އަދި މީގެ އިތުރުން މި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން ވެސް ކުރިއަށް މި އޮންނާނެ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ހަރަކާތްތައް މި ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު މި ހާލެ ފިއްލަދޫއަށް ވަޑައިގެން މި ފިއްލަދޫގެ މި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވެފަ އެބަވޭ ފަތުރުވެރިކަމަށް މި ކައުންސިލްތަކަށް މި ދޫކޮށްފަވާ ބިންތައް ތަރައްގީކުރުމަށް 3 އިންސައްތައަށްވުރެ މި ކުޑަ އިންޓްރެސްޓެއްގަ ލޯނު ދޫކުރުމަށް ނިންމާފަވާ ކަމަށް. ދެން މި ފިއްލަދޫއާ ކެލާ ވަށަފަރަކީ ޓޫރިޒަމް ފުޅާކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމަވާފަވާ ސަރަހައްދުތަކެއް. އެގޮތުން މި ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓާއެކު ހާލެ އަދި ހާދާލަށް ފަތުރުވެރިކަން ފުޅާކުރުމަށް މި ސަރުކާރުން ނިންމުމާ ގުޅޭގޮތުން ފިއްލަދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަ ދައްކަވަމުން ވިދާޅުވެފަވަނީ ޖާގައިގެ ގޮތުން ބިން އޮތް އަދި މި ރަށް މި އޮތް ސަރަހައްދުގެ ގޮތުން ތަރައްގީގެ ފުރުސަތުތައް ބޮޑު މި ރަށެއް ކަމަށް ފިއްލަދޫއަކީ. އަދި ސަރުކާރުގެ ދުރު ރާސްތާގެ ތަރައްގީގެ ފުރުސަތުތަކުގެ ދަށުން ގިނަ ފައިދާތަކެއް ކުރާނެ ރަށަކަށް ފިއްލަދޫ ވެގެން ދާނެ ކަމަށް. ދެން ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ފީޒިބަލް ކުރުމަށް ހާއަލިފް އަދި ހާދާލް އަތޮޅުގަ މި ޓޫރިޒަމް ފުޅާކުރުމާ އެހެނިހެން އިޤްތިޞާދީ މަސައްކަތްތައް އެރަށުގަ ފުޅާކުރުމަކީ މި ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ފިއްލަދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުގަ މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ހާއަލިފް އަދި ހާދާލަށް އިޤްތިޞާދީ ގޮތުން މި ޓޫރިޒަމްއާ މަސްވެރިކަން ފުޅާކުރުމުގަ ފިއްލަދޫ މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެބަވޭ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މި ޓޫރިޒަމްއަށް ކައުންސިލްތަކުން މި ދޫކޮށްފަވާ ބިންތައް ތަރައްގީކުރުމަށް 3 އިންސައްތައަށްވުރެ ކުޑަ އިންޓްރެސްޓް ރޭޓެއްގަ މި ލޯނު ދޫކުރުމަށް ނިންމާފަ ވާ ކަމަށް، އެ މަސައްކަތް މާލީ ވުޒާރާޔާ ބޭންކް އޮފް މޯލްޑިވްސްއާ ގުޅިގެން މި ކުރިއަށް ދާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން ރާއްޖެއަށް ބަލާލާ އިރުގަ މި ރާއްޖޭގެ އިޤްތިޞާދުގަ މި ބޮޑު ބައެއް މި ހިއްސާކުރަނީ ފަތުރުވެރިކަމުން މި ލިބޭ އާމްދަނީ. އެހެންކަމަށް ވުމާއެކީގަ މި ސަރުކާރުން ވަރަށް ބޮޑަށް ވެސް ރާއްޖޭގެ މި އެކި ސަރަހައްދުތަކުގަ ފަތުރުވެރިކަން ތަރައްގީކޮށް، މި ފަތުރުވެރިކަމުން މި އިންވެސްޓްމަންޓްތައް ހޯދުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން މި ފަތުރުވެރިކަމުގެ އިންވެސްޓްމަންޓްތަކަށް މި ދަތިވާ ގޮތަށް މި ހުރި ބައެއް ކަންކަން އެ ފަރާތްތަކަށް ލުއިކޮށްދިނުމަށްޓަކާ ހަމަ ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. މި އެގޮތުން ހަމަ މި ފަތުރުވެރިކަމަށް އަޅުމެން ބަލާލާއިރުގަ މިދިޔަ އަހަރަކީ މި ރާއްޖެއަށް މިހާތަނަށް ރެކޯޑް އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތް ކުރި އަހަރެއް. އެގޮތުން 2 މިލިއަން ފަތުރުވެރިން ވަނީ މިދިޔަ އަހަރު ރާއްޖެއަށް ޒިޔާރަތްކޮށްފަ. އަދި ސަރުކާރުގެ އަމާޒަކީ މިއަހަރު މި އެއަށްވުރެ އިތުރަށް ރާއްޖެއަށް ފަތުރުވެރިން ގެނައުމަށް. އެގޮތުން މި ފުރަތަމަ ފަހަރަށް ހަމަ މި މޯލްޑިވިއަންގެ ހިދުމަތްތަކަށް ވައިޑް ބޮޑީ މަތިންދާބޯޓު ތައާރަފްކޮށް، މިހާރު މިވަނީ ޗައިނާގެ ތިން މަންޒިލަކަށް މޯލްޑިވިއަންގެ ދަތުރުތައް ފަށާފަ. ހަގީގަތުގަ މި ދަތުރުތަކާ އެކީގަ ރާއްޖޭގެ ފަތުރުވެރިކަމަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެންދާނެ. ޗައިނާއިން ރާއްޖެއަށް މި އަންނަ ފަތުރުވެރިންގެ އަދަދު އިތުރުވެ، ހަމަ އެ ޤައުމުގަ ރާއްޖެ ވަރަށް ބޮޑަށްވެސް މި އިޝްތިހާރު ވެގެންދާނެ ކަމަކަށް މިކަން ވެގެންދާނެ. މިހާ ހިސާބުން އަޅުމެން މި ހާއަލިފް އުތީމުގަ ހުރި އަޅުމެންގެ ޓީމުން މުއާޒަށް ހަވާލުކޮށްލާނަން. އަލަށް ތަރައްގީ ކުރާ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. بسم الله الرحمن الرحيم. فما أوتيتم من شيء فمتاع الحياة الدنيا وما عند الله خير وأبقى للذين آمنوا، وأبقى للذين آمنوا وعلى ربهم يتوكلون. والذين يجتنبون كبائر الإثم والفواحش وإذا ما غضبوا هم يغفرون. والذين استجابوا لربهم وأقاموا الصلاة وأمرهم شورى بينهم ومما رزقناهم ينفقون. والذين إذا أصابهم البغي هم ينتصرون. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލައި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވުޒާރާތަކުގެ ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އުތީމު ކައުންސިލްގެ ރައީސް، އަދި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މި ރަސްމިއްޔާތަކީ އުތީމު ކައުންސިލްގެ އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފަށައިދިނީ ޣާޒީ ބަންޑާރައިން ސްކޫލްގެ ގްރޭޑް 7ގެ ދަރިވަރު މަރިޔަމް އަނާޔާ ޙަބީބް. ދެން އޮންނާނީ އުތީމުގަ ސަރުކާރުން އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވައިދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު. އަރިހުގަ ވަޑައިގަންނަވަނީ އުތީމު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދު. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދު. އަދި މިހާރު ކުރިއަށް މިދަނީ ހއ. އުތީމުގަ އަލަށް އިމާރާތް ކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ބިންގާ އަޅުއްވާ މިދެއްވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު. ޝުކުރިއްޔާ ވަޒީރު، ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އަދި އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މިއަދު މި ލިބިގެން މިދިޔައީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފަލެއް. އަޅުމެންގެ އުއްމީދަކީ ލަސްތަކެއް ނުވެ، ޒަމާނީ ފެންވަރުގެ އާ އިމާރާތަކުން ފެންވަރު ރަނގަޅު ހިދުމަތްތަކެއް އުތީމު ރައްޔިތުންނަށް ލިބިގެން ދިޔުން. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތުގައި ބައިވެރިވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެން ކުރިއަށް އޮންނާނީ ފުލުހުންގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އުތީމުގަ. އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހއ. އުތީމުގަ މި އަލަށް މި އިމާރާތް ކުރެވޭ ކައުންސިލް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ކައުންސިލް އިމާރާތުގެ ބިންގާ އަޅުއްވާދެއްވީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ވަރަށް ގިނަ ރަށްރަށެއްގަ ހަމަ މިގޮތަށް މި ކައުންސިލް އިދާރާތަކުގެ ޖާގަގެ ގޮތުން މި ޖާގަ ނެތް އަދި ބާވެފަވާ މި ކައުންސިލް އިމާރާތްތައް މި އެ ރަށްރަށަށް އާ އިމާރާތްތައް އަޅުއްވާދެއްވުމަށްޓަކާ ހަމަ ބިންގާ މި އެޅުމުގެ ރަސްމިއްޔާތުތައް އަޅުމެންނަށް ފެނިގެންދޭ ގޮތުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގެން ރަށްތަކުގެ ތެރެއިން މުރައިދޫގަ ވެސް މިވަނީ އާ ކައުންސިލް އިމާރާތް އެޅުމުގެ ބިންގާ އަޅާފަ. ދެން މީގެ އިތުރުން މި މުރައިދޫގެ އިތުރުން ފިއްލަދޫގަ ވެސް ހަމަ މިވަނީ ކައުންސިލްގެ އާ އިމާރާތް އެޅުމަށްޓަކާ ހަމަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ބާއްވާފަ. ދެން މި މަޝްރޫއުތަކުގެ އެންމެ މުހިންމު ބޭނުމަކީ މި ކައުންސިލްތަކަށް މި ޖާގައިގެ ގޮތުން މި ދިމާވެފަވާ ދަތިތައް ހައްލުކޮށްދިނުމާ އަދި ކައުންސިލްތަކަށް މި އާ މި އިމާރާތްތައް އަޅާ ދެއްވުމުގެ މަސައްކަތް. އެގޮތުން މި އަހަރުގެ ތެރޭގަ ހަމަ މި ސަރުކާރުން މި ހާތަނަށް ހަމަ މިގޮތަށް ބާވެ ޖާގައިގެ ގޮތުން ހަމަ ދަތިކަން ދިމާވެފަވާ ކައުންސިލްތަކަށް އާ އިމާރާތް އިމާރާތްތައް މި އަޅާދެއްވާނެ ކަމަށް ސަރުކާރުން އެބަ ވިދާޅުވޭ. ދެން މި ކުރިއަށް ދެން މިއޮތީ ހާއަލިފު އުތީމުގަ މި އަލަށް މި އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުން. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތުވެސް މި ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ ހާއަލިފު އުތީމަށް މި ވަޑައިގަތުމުން ހަމަ އުތީމުގަ އެ މަނިކުފާނު ކައުންސިލްއާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ހަމަ އުތީމުގަ ކައުންސިލްގެ އާ އިމާރާތް އެޅުމާ އަދި މީގެ އިތުރުން ފުލުހުންގެ އާ އިމާރާތް އެޅުމުގެ އިތުރުން ހަމަ މި އުތީމުގަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމުގެ އެއްބަސްވުމުގަ ވެސް ހަމަ އުތީމު ކައުންސިލްއާ އަދި ބީއެމްއެލްއާ ދެމެދު ސޮއިކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ދެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ، މި ދަތުރުފުޅަކީ މި ތިން ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހާއަލިފު އަތޮޅުގެ މި 10 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ ހާއަލިފު އަތޮޅުގެ ހަތަރު ރަށަކަށް. މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ތިން ރަށަކަށް ވަޑައިގަންނަވާފަ. އަދި މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ހާއަލިފު ދިއްދުއަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ކައުންސިލްތަކާ، މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ދަތުރުފުޅެއް. ދެން މި އެންމެ ފަހުން އެމަނިކުފާނު ވަޑައިގަންނަވާފަ ވަނީ ރާ އަތޮޅަށް. ރާ އަތޮޅުން ވެސް ހަމަ އެމަނިކުފާނު ވަނީ 10 ރަށަކަށް ވަޑައިގަންނަވާފަ. މީގެ އިތުރުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިހާތަނަށް ހަމަ މި ގިނަ ރަށްރަށަކަށް ވަޑައިގަންނަވާ، މި ރަށްރަށުގެ ކައުންސިލްތަކާ މިވަނީ ބައްދަލު ކުރައްވާފަ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ހާއަލިފު އުތީމުގަ އަލަށް މި އިމާރާތްކުރެވޭ ފުލުހުންގެ މި މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وجزاء سيئة سيئة مثلها، فمن عفا وأصلح فأجره على الله، إنه لا يحب الظالمين. ولمن انتصر بعد ظلمه فأولئك ما عليهم، فأولئك ما عليهم من سبيل. إنما السبيل على الذين يظلمون الناس ويبغون، يظلمون الناس ويبغون في الأرض بغير الحق. أولئك لهم عذاب أليم. ولمن صبر وغفر إن ذلك لمن عزم الأمور. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވައި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވުޒާރާތަކުގެ ވަޒީރުން، ރަށު ކައުންސިލަރުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، މުއައްސަސާތަކުގެ ވެރިން އަދި އުތީމުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ރަސްމިއްޔާތަކީ އުތީމުގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފަށާދިނީ ޣާޒީ ބަންޑާރައިން ސްކޫލުގެ ގްރޭޑް 7ގެ ދަރިވަރު އައިމިނަތު އައިޝާން ޢަބްދުﷲ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ އުތީމުގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް ޢަލީ އިޙްސާންގެ އަރިހުން. ވަޒީރު ޢަލީ އިޙްސާން. އަރިހުގަ ވަޑައިގަންނަވަނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ޢަލީ ޝުޖާޢު އަދި އުތީމު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދު. ޝުކުރިއްޔާ ވަޒީރު، ޝުކުރިއްޔާ ކޮމިޝަނަރ އޮފް ޕޮލިސް، އަދި ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އަޅުގަނޑުގެ އުއްމީދަކީ ދިވެހި ފުލުހުންގެ އަގުހުރި ހިދުމަތް އުފަން ރަށުން ފަސޭހަކަމާއެކު އަވަހަށް ލިބިގެން ދިޔުން. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހާލިފް އުތީމުގަ އަލަށް އިމާރާތް ކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. އާދެ، ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. އާދެ، ކުރިއަށް އޮތީ މިރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހާލިފްގެ މި ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހާލިފް އުތީމަށް ވަޑައިގެން އެ ރަށުގަ މި ކުރިއަށްދާ ބައެއް މަޝްރޫޢުތަކުގެ ފެށުން މި ފައްޓަވާ ދެއްވި. މި މަންޒަރުގެ ގޮތުން މި އަލަށް މި އެ ރަށުގަ އިމާރާތް ކުރާ ކައުންސިލް އިމާރާތުގެ ބިންގާ މިވަނީ އަޅާފަ. އަދި މީގެ އިތުރުން އަލަށް އިމާރާތް ކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ މިވަނީ މި އަޅާފަ. ފުލުހުންގެ މި އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ހާލިފް އަތޮޅުގެ 10 ރަށަކަށް ފައްޓަވާފަވާ ދަތުރުފުޅެއް. އެގޮތުން މިއަދު މިހާތަނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހާލިފް އަތޮޅުގެ މުރައިދޫ، ފިއްލަދޫ އަދި އުތީމަށް ވަޑައިގަންނަވާފަ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި ދާދި ދެންމެ ހަމަ އުތީމަށް ވަޑައިގަންނަވާފަވާ އިރުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި އުތީމު ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރައީސުލްޖުމްހޫރިއްޔާ އުތީމު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ކުރެއްވުން ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން، މި ލައިވް ކަވަރޭޖް މި ވަގުތަށް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.